자랑하고 싶어지는 것이다. 아이고, 또 공부해야요, 나. 요즘 늦 공부에 푹 빠져 밤 시간이 어찌 가는지도 모르겠다. 세상 아무 욕심 없는 표정이 이런 게 아닐까. 어두침침한 호롱불 아래서도 행복하기만 하다. 이거 안 올라온 게 뭐? 도시에. 밤이 깊어가는데 밖에 나간 사람은 연락도 없다. 오늘 저기 설이 겁내기 많이 없어. 좁게 온 곳이 아니야. 날씨가 이렇게 추면 겁내기 설이 온다는 거지. 날씨가 겁내기 춥구만. 아버님 어디 계시나요? 아이 그런 게 말이오. 캄캄한데 어디서 와야 한단 말이지. 어째서 이렇게 하는 거야. 그렇게 밤에 댕기지 말아도 더 말을 징그럽게 나. 오늘따라 밤 기운이 춥고 시리다. 밖은 불빛 하나 없는 어둠인데 어쩌려고 이리도 늦는지 결국 손전등을 들고 밖으로 나간다. 손전등을 가져가려도 그렇게 말을 안 듣더니 마음이 쓰여 집안에 앉아있을 수가 없다. 바람이 많이 불네요. 그게 말이 바람도 많이 불고 그런 거면은 모두 하나. 평소엔 잔잔한 호수인데 바람에 파도 소리마저 커져가고 있다. 바람도 많이 부는 것만 그렇게 오도 안 오고. 언제쯤 저 멀리 노젓는 소리가 들릴까. 할머니는 등대가 된 채 호숫가에 서 있다. 연락도 안 되고. 가. 여기서 이렇게 좀 깊이 들어가면 더 안 가, 더 좀.